옛 한양에 검은 고를 가장 아름답게 타는 선비가 있었다. 사람들은 그를 두고 한양에서 제일 잘생긴 사내라 수군거렸다. 그러나 그는 그 말이 들리지 않는 사람처럼 늘 조용히 앉아 검은 고 줄만을 쓸었다. 낡은 마루 끝에 앉아 바람이 스칠 때마다 낮게 울리는 그 소리는 마치 사람의 마음 깊은 곳을 살며시 건드리는 것 같았다. 그의 이름을 정확히 아는 이는 많지 않았다. 누군가는 도련님이라 불렀고 누군가는 그냥 선비라 불렀다. 그에게는 아무도 모르는 비밀이 하나 있었다. 어린 시절 그의 부모는 역적으로 몰릴 위기에 처했다. 모함이었다. 하지만 세상은 진실보다 소문을 더 빨리 믿었다. 충직한 하인이 아직 어린 그를 몰래 빼돌렸다. 밤이 깊은 날, 그는 아무것도 모른 채 다른 집으로 보내졌다. 그곳에서 그는 양자로 자라게 되었다. 겉으로는 평온했지만 마음속에는 늘 빈 공간이 있었다. 어디에도 완전히 속하지 못한 사람만이 아는 공허함이었다. 그래서였을까? 그는 사람들 사이에서도 조금은 떨어져 있는 듯 보였다. 하지만 그는 다정한 사람이었다. 말이 많지 않을 뿐 누군가 힘들어하면 늘 조용히 옆에 있어주는 사람이었다. 동네 여인들은 그의 검은 고 소리와 얼굴에 마음을 빼앗겼다. 하지만 그는 늘 한 발짝 물러나 있었다. 마치 세상에 깊게 발을 들이면 언젠가 사라져야 한다는 걸 이미 알고 있는 사람처럼. 어느 날이었다. 그의 출생의 비밀을 우연히 듣게 된 하인이 있었다. 사소한 이야기였다. 그러나 입이 가벼웠다. 작은 속삭임이 이웃집으로 또 다른 골목으로 조금씩 퍼져나갔다. 그리고 결국 관아의 귀에 들어갔다. 포졸들이 들이닥친 날, 선비는 도망치지 않았다. 검은 고를 내려놓고 조용히 일어섰다. 동네 여인들의 눈이 흔들렸다. 그는 담담하게 끌려갔다. 억울하다고 외치지도 않았다. 마치 이미 알고 있었던 운명을 마주하는 사람처럼 보였다. 감옥 안은 차가웠다. 그러나 그는 고문을 당하기도 전에 스스로 신분을 밝혔다. 거짓을 꾸미지 않았다. 누명을 씌운 사람을 원망하지도 않았다. 그저 사실만을 말했다. 그의 태도는 사람들을 더 슬프게 했다. 동네 여인들은 밤마다 모였다. 이대로 두면 그분은 죽어요. 누군가 울먹였다. 누군가는 고개를 숙였다. 왕가의 권력이 얽힌 일에 나선다는 건 목숨을 거는 일이었다. 그럼에도 불구하고 그들은 결국 결심했다. 감옥을 지키는 포졸들에게 음식을 가져다 주었다. 웃으며 말을 걸었다. 수다를 떨며 시간을 끌었다. 조금씩 경계가 느슨해졌다. 마침내 한 여인이 그의 앞에 섰다. 도련님 살아주세요. 그는 한참 동안 아무 말도 하지 않았다. 그리고 나지막하게 말했다. 내가 사라지면 당신들이 평생 쫓기며 살게 될 것이오. 여인은 고개를 저었다. 그래도 살아주세요. 그때 그가 조용히 미소 지었다. 방법이 있소. 약초의 이름을 하나씩 말했다.
숨을 멈춘 것처럼 보이게 하는 약. 그의 목소리는 놀라울 만큼 평온했다. 마치 이미 죽음을 한 번 지나온 사람처럼. 여인은 떨리는 손으로 약초를 건넸다. 선비는 아무 말 없이 그것을 받아들었다. 잠시 눈을 감았다가 조용히 삼켰다. 시간이 흐르자 그의 숨은 점점 느려졌다. 검은고 줄처럼 조용히 길게. 마침내 그는 숨이 멎은 사람처럼 고요해졌다. 관아에서는 그가 스스로 목숨을 끊었다고 결론 내렸다. 누구도 깊이 살피지 않았다. 세상은 늘 보고 싶은 것만 보았으니까. 포졸들은 무심하게 말했다. 들판에 내다 버려라. 한 노비가 수레에 관을 싣고 밤길을 걸었다. 여인들은 멀리서 그 뒤를 따랐다. 달빛이 흐릿하게 비추는 들판. 바람이 낮게 불었다. 노비는 뒤를 돌아보며 말했다. 10냥이면 입을 닫겠다. 여인들은 서로 눈을 마주쳤다. 한 푼, 두 푼, 모아둔 돈을 꺼냈다. 그 순간만큼은 누구도 망설이지 않았다. 관이 열렸다. 고요한 밤. 잠시 후 선비의 손가락이 미세하게 움직였다. 그는 천천히 눈을 떴다. 깊은 물 속에서 막 떠오른 사람처럼 숨을 들이켰다. 여인들의 눈이 빛났다. 그는 몸을 일으켰다. 마치 백조가 날개를 펴듯 조용하고도 우아하게. 왜 이렇게까지 하였소? 그의 목소리는 놀랍도록 담담했다. 여인들은 서로를 바라보다가 웃음을 터뜨렸다. 선비님은 늘 다정했으니까요. 그는 잠시 머뭇거리다가 장난스러운 듯 물었다. 내가 그리 잘생겼소. 여인들의 웃음이 들판을 가득 채웠다. 천하제일이지요. 그는 고개를 숙이며 작게 웃었다. 그리고 아주 조용히 말했다. 고맙소. 여인들이 말했다. 어디든 가셔서 살아남아 주세요. 그리고 바람이 부는 날마다 검은고를 타 주세요. 그리고 일어나 미소를 보이고는 길을 떠났다. 선비는 뒤돌아보지 않았다. 처음에는 발걸음이 무거웠다. 이름도 집도 지켜야 할 것도 모두 버린 채 어디로 가야 할지 모르는 사람이 되었으니까. 낮에는 걸었고 밤에는 나무 아래에서 잠을 잤다. 사람들은 그를 떠돌이 선비라 불렀다. 어떤 마을에서는 아이들이 그의 곁에 모여 앉았다. 검은고 소리가 시작되면 놀던 손을 멈추고 숨을 죽였다. 어떤 노인은 말했다. 저 소리는 마치 오래된 슬픔이 웃음으로 바뀌는 것 같구나. 그는 대답하지 않았다. 그저 줄 위를 천천히 미끄러지는 손끝으로 자신의 시간을 이어갔다. 계절이 몇 번이나 바뀌었다. 여름에는 풀냄새가 짙은 들판에서 연주했고, 가을에는 낙엽이 쌓인 돌계단 위에 앉아 긴 음을 흘렸다. 겨울이 오면 손이 얼어붙을 듯 차가웠지만 그는 연주를 멈추지 않았다. 사람들은 그의 음악이 슬프다고 말했지만 어떤 이는 그 소리 속에서 희망을 들었다고도 했다. 그는 알지 못했다. 자신의 음악이 누군가의 삶을 얼마나 바꾸고 있는지. 어느 날 그는 작은 산골 마을에 도착했다. 사람이 많지 않은 곳이었다.
하지만 바람이 잘 드는 언덕이 있었다. 그는 그곳에 머물기로 했다. 이름을 묻는 이들에게 그는 웃으며 말했다. 그냥 검은 곳 하는 사람이라 부르시오. 그는 마을 아이들에게 줄을 고르는 법을 가르쳤고 어르신들의 이야기를 조용히 들었다. 그리고 약속처럼 바람이 부는 날이면 언덕 위에 올라가 검은 고를 탔다. 사람들은 말없이 그 소리를 들었다. 누군가는 울었고 누군가는 눈을 감았다. 그의 음악은 이제 더 이상 도망치는 사람의 소리가 아니었다. 살아남은 사람이 세상에 건네는 인사 같은 것이었다. 시간이 더 흘렀다. 그의 머리카락에는 조금씩 은빛이 섞였다. 하지만 눈빛은 여전히 처음 검은 고를 잡던 날처럼 맑았다. 어느 봄날 한 여행자가 마을을 지나가다 언덕 위의 선비를 보았다. 그리고 놀라며 말했다. 혹시 한양에서 사라졌다는 그 선비가 아니시오? 그는 아무 말도 하지 않았다. 그저 미소만 지었다. 여행자는 떠나며 그 이야기를 세상에 퍼뜨렸다. 바람보다 빠르게 이야기는 다시 한양으로 흘러갔다. 먼 훗날 어느 여인이 창가에 앉아 봄바람을 맞고 있었다. 이유 없이 가슴이 따뜻해졌다. 그녀는 속삭였다. 오늘 검은 고 소리가 들리는 것 같아. 다른 여인들도 같은 말을 했다. 아무도 증명할 수 없었지만 그들은 알고 있었다. 어딘가에서 그가 살아있다는 것을. 세월이 더 흐르자 사람들은 그의 이름을 잊었다. 하지만 이야기는 남았다. 바람이 부는 날이면 어디선가 검은 고 소리가 들린다는 이야기. 누군가는 그를 역적의 아들이라 말했고 누군가는 세상에서 가장 다정한 선비라 말했다. 그러나 민담은 늘 진실보다 오래 살아남는다. 아이들은 언덕 위에 앉아 바람을 맞으며 말했다. 저 소리 들려? 검은 고 같아. 어른들은 웃으며 고개를 끄덕였다. 그의 마지막 날을 본 사람은 없었다. 어느 날부터 언덕 위에는 아무도 없었다. 하지만 바람이 불 때마다 줄이 울리는 듯한 소리가 들렸다고 했다. 그래서 사람들은 믿었다. 그는 사라진 것이 아니라 바람이 되었다고 여인들이 부탁했던 것처럼 그 소리는 계절을 건너 사람들의 마음을 간지렸다. 따뜻한 봄바람처럼. 그리고 이야기는 이렇게 전해진다. 한양에서 가장 아름다운 선비가 세상을 떠돌며 검은 고로 사람들의 마음을 위로했고 마침내 전설이 되었다는 이야기로